H모빌입니다. 지금 이제 이 차량 들어가는데요. 이거 그 에어컨 가스 이제 그 작업을 해야 될 것 같아요. 에어컨이 시원하지가 않다고 하니까요. 가스가 없는 상태네요. 시원하지가 않아요. 가스를 넣어드릴 건데. 아, 이렇게 가스를 수거해가지고 그 찌꺼기 이물질 이런 거를 모두 다 싹 빼고 가스를 새로 깨끗이 넣으려고 합니다. 이런 것들 좀 갖다가 이 디젤차들 오일 갖다가 다 빨리 다 보관하고요. 이것도 빨리 갖다 갈아줘야 되겠죠.